많은 사람들이 코골이의 심각성을 잘 알지 못합니다. 코골이는 가족들 간의 숙면을 방해할 뿐만 아니라 만성 피로감, 무기력증, 그리고 수면 무호흡으로 인한 뇌졸중까지 이어질 수 있는데요. 그래서 오늘은 구강 내 착용이 가능한 신개념 코골이 장치기를 개발한 기업을 찾아왔습니다. 함께 만나보시죠. 사람은 누구나 피곤하거나 과음 후 수면을 취하면 코골이가 일시적으로 생길 수 있습니다. 하지만 이런 코골이가 계속되면 결국 폐쇄성 수면 무호흡이 찾아옵니다. 코를 고는 이유는 비만을 포함해 많은 이유가 있겠지만 취침 시 아래턱이 내려가게 되고 혀 근육 또한 처지게 되는데 이에 기도가 압박을 받으면 기도가 좁아지게 되고 그 결과 호흡 시 연조직이 떨리게 되면서 코골이를 하는 것입니다. 코골이가 심해지면서 점차 수면 무호흡으로 진행됩니다. 그래서 저희는 이러한 문제점을 보완할 신개념 코골이 장치를 개발하여 업계에 주목을 받고 있습니다. 이들이 개발한 장치는 환자 고유의 교환면을 거상 재현하여 위아래 맞물림을 통해 턱이 뒤로 처지지 않게 하는 방식을 사용했다. 따라서 환자가 안정위를 재현하기 위해 몸에서 장치를 거부하는 면역 반응이 없다는 것이 특징이다. 첫째, 일본에서 틀니에 사용되는 식약청 허가를 받은 레진이라는 재료를 사용하므로 인체에 무해합니다. 둘째, 턱관절을 앞으로 빼지 않기 때문에 코골이 장치를 끼는 동안에도 턱관절에 무리가 오지 않습니다. 셋째, 자신의 치아의 형태를 그대로 복제하여 만들기 때문에 입안에 착용했을 때 굉장히 편안합니다. 넷째, 코골이가 있으신 분들은 이갈이가 함께 있는 경우가 있는데 이 측방 운동을 하는 아래턱의 운동 시 어금니가 보호될 수 있도록 하기 때문에 치아가 보호됩니다. 다섯째, 두 위치아와 아래치아가 분리되어 있기 때문에 착용을 하고 말을 할 수 있거나 음료수를 편하게 마실 수 있습니다. 이 5가지가 다른 구강장치와의 특별한 장점이 되겠습니다. 또한 이들이 개발한 신개념 코골이 방지 장치는 정부에서 인정한 스플린트 형식의 안전장치를 사용하고 있어 신뢰성과 안정성을 보장할 수 있다. 이 장치를 착용하면 어떤 효과를 볼 수 있나요? 이 장치는 치과에서 CT로 치과 의사가 직접 상담하여 그 자료를 토대로 환자 맞춤형으로 제작됩니다. 착용감이 편안하고 금속 없이 투명한 레진으로 제작하여 심미적이며 레진으로 얇게 제작하기 때문에 가볍고 이물감이 적은 데다 상하 양악이지만 정교한 기술력의 교합 조정으로 환자의 내원수가 거의 없습니다. 또한 와이어를 사용하거나 나사를 고정시켜 하악을 기계적으로 뒤로 밀려나게 막는 것이 아니라 환자 고유의 교합을 이용해 기도를 확보하는 장치로 에어홀에 의해 침이 저류되는 것을 방지해 장치로 인한 치아 우식이나 치주염을 예방할 수 있어 위생적입니다. 더 나아가 현재의 기능에 만족하지 않고 임상에서 개선점을 계속 찾아나가면서 더 좋은 장치가 되도록 끊임없이 연구 개발에 매진하고 있는 이들. 이 장치가 개발된 뒤에 대표님께서 직접 사용해 보시고 그 효과를 얻었다고 들었습니다. 저는 2010년도부터 코골이 장치에 관심을 갖고 이 방면의 연구를 계속해왔습니다. 그리고 그 장치를 저 스스로 먼저 체험을 했는데요. 사용 후 다음날 편두통이 사라졌고 2주 정도 지나면서 운전 중에 졸음이 없어졌음을 느꼈습니다. 수면의 질이 좋아졌다는 얘기죠. 가족도 착용해본 결과 모두 만족했습니다. 이후 저는 치과 원장님들께 이 장치를 권하기 시작했고 입소문을 타면서 많은 코골이 완화 장치를 제작하고 있습니다. 특히 어떤 분들에게 추천해드리고 있나요? 네, 많은 분들에게 추천해드리고 있지만 그 중에서도 크게 3가지 유형의 분들에게 꼭 권해드리고 있습니다. 먼저 코골이가 심각해서 각방을 쓰는 부부들, 두 번째로 수험생들인데요. 짧은 취침 시간마저 코골이 및 수면 무호흡으로 인해 제대로 자지 못하면 수업 중 졸음과 기억력 저하를 불러올 수 있습니다. 마지막으로 입영을 앞둔 징집 대상자에게 추천해 드리는데요. 평소 코골이가 심한 상태로 군대에 가면
고참들에게 많은 질타를 받는 것이 현실이기 때문에 꼭 추천해 드립니다. 코골이 환자가 최근 5년간 60% 이상 증가한 가운데 치과에서 구강 내 장치 분야에 대한 치료가 새로운 블루오션으로 떠오르며 이들의 제품이 더욱 주목을 받고 있다. 이 장치가 앞으로 치과 업계의 블루오션으로 떠오르지 않을까 싶은데요. 코골이를 왜 치과에서 다루냐는 환자의 질문이 없진 않지만 치아의 장치를 함으로 치과에서 한다고 설명합니다. 이비인후과에서도 가능하지만 턱이나 치열 문제가 겹치면 결국 치과에서 할 수밖에 없는데요. 전 인구의 40%가 코골이 환자이며 이들 가운데 40%가 수면무호흡 환자라는 보고서가 있을 만큼 저희 제품이 치과의 블루오션이 될 것으로 예상됩니다. 저희 제품은 일반적인 코골이, 수면무호흡으로 제시되어 온 외과적 수술이나 양압장치에 비해 구강내 장치가 환자의 편의성과 비용 부담 면에서 크게 곽강받고 있습니다. 저희 제품을 사용해 보시면 코골이를 포함한 두통과 신경장애, 만성피로, 기억력 저하 등 다양한 질환을 해결하는 데 많은 도움을 얻으실 수 있습니다. 저희는 앞으로도 숨길 그리고 숙면에 관한 다양한 제품을 연구, 개발할 계획입니다. 생활 습관만 교정한다고 해서 해결되지 않는 코골이. 수술은 부담되고 시간은 없고 양압기는 지속적으로 착용해야 한다는 부분 때문에 걱정 많으셨죠? 이제는 신개념 구강내 장치를 통해 편안한 수면 만들어 보시길 바랍니다.